আমি যাইয়ার গি রে, ওটা দোয়া রুয়া লাগাইও। আর 12টার সময় তারারে মসজিদো পারলে দিও, আমি আর বিয়ালে নাও আইতাম পারি ঘুরিয়া। যাই বা, কদিন যে গেছি না। মিঠাই পয়সা লইলাম নি? লইছি। তো মিঠাই ইঠাই লইয়া গিয়া দেখি আই। তুমরা যাইবা বাদে, বালা দে, তুমরা যাইবার সময় মনটা খারাপ করিও না, বুঝছো নি? আখতা উয়া মা উঠছে, জ্যাকেট নয়া এগু লইছি, কই দেখি ফাঁকাইয়া আই, বউত দিন গেছি না, আব্বারে দেখছি না। তুমরা ব্যস্ত অই গেলে। যাইবা রে, ওটা মসজিদ বন্ধ হোক। যাও, করো যাও। ঢং। কুনো যাইতে অইলে তারা নানান মাত লাগাল পাইলে। এন গেছইন না, তার গেছইন না, ইনো ফৌরস নি। বাপর বাড়ি তুলা বা নিবো গি নি? আমি যাই আর দেখি আই আর তো অইবো। আইজ আগর মাসে কতদিন গিয়া আর যে 1 কেজি চাউল তারা ফাটাইলা না। নিজে না লাড়িলে খাওয়া যাইতো না দিনের দিন। এই ঠান্ডার দিন। উফ, কাপড়টা লাগাই বড় আরাম পাইলাম। উফ, অত মিঠা মিঠা রইদ। একবারে প্রাণ জুড়াই দিছে। হায় রে হায়। হরু দেশর বাতাস, রইদ, অত নি মিঠা। সবটা ঠিক আছে, অইলে মনটা দুর্বল, কুটি কুটি হালিন টেপি টেপি। তুমি বারো না, বলইন না। মানষে কি যার ডেমা ডেমা হালিন, লেটারিন এমনে কিল্লা দিতরা। হায় রে বা নসিব, কিতা করি এই ফিফড়িটা ছুটাইতাম। আমি এমন এক বিয়া করছি, ফুড়া কপালি। রইদ উঠলো নি? উফ। ইতা কি জাতর ঠাইয়া রে বা? ঠাইয়ায়। ইস। কানো রে? মজনু? ওই আয়, দৌড়ি আয়। ইস। যে অইছে, দামান্দি বেটা তো আইবা। ও। এখন ই বেটা কি একটু বাছিয়া খায়। তে কুচ্ছু তো আনা লাগবো বাজার উজার থাকি গিয়া। ও, ডিম ডাম লইয়া আইমু গিয়া কুচ্ছু। ও, এ তো লইয়া আও, যে করো। বাদরি পাঞ্জাবির পকেটো আছে টেকা। অতাই নিও গি। আর ডিম আনলিও, মাছ পাইলে থুড়া আনলিও আরি। মাছ লাগবো নি কুনু আর? কিতা করবা? ডিম লইয়া আইমু চাইরটা। অইবো নি চাইরটা? অইবো। তে লইয়া আও। যাও, টেকা নিও তাই লইয়া আইও। দৌড়ি আইও। উপাস বেটা আইবো বিয়ানি বেলা উঠিয়া। আয় না এমনেও। ফুটবল প্লেয়ার দামান্দি, বুঝছো না নি? আর প্রায় সময় বালা ভিটামিন সিটামিন খাওয়া লাগে, প্রোটিন খাওয়া লাগে। পুষ্টি এমনেও নাই শরীলো। রুগা। হায় রে হায়। কি অবা বড় বানাই। বাজি, আমি বাজারো যাইয়ার। ইয়ো তো মান্দা বেগ কি বেটা? দুদিন ফাটি যায় পড়ি। ও, মানে বুঝদার আছো তুমি, বালা বুঝদার আছো। আব্বা, আব্বা, আমি আইছি। আসসালামু আলাইকুম। বালা আছো নি? ইটা ওটা ফাদ ধরে সালাম করে। তুমি ইটা গলে আব্বার বয়সর সমান হতে। ও, বয়সে তো সব বড়। হরু আমার দিক বালা আছো নি? বেগও দেখি খারাপ হইছে। আমার কোমর হায় রে, বই তো, বই তো। তুমি আমার কিতা কইলা? হুরু মন্দির না কিতা? ও, তুমি আমার হুরু মন্দির তো। ইস রে, ও তোমার আমি হালা, বুঝছো নি? হুরু ভাইর মতন মানিও আমারে। ইটা কোনটা নাই? মানষে হুনলে কিতা কইবো, আর কান যেন কইলা হুরু মন্দির। ও, তারা কত হইলো নি আব্বা কোন চাই? বাজি, হুনরায় নি আমার কিতা কইন হুরু মন্দির বুলে? তে আমার দুই মন্দির নানি আমার। ইনো আমি আমার ভুল কিতা হইলো? আমি আফাইর হুরু, তোমার হুরু ভাই সমান। তো হুরু হইছে তো কিতা হইছে? আমি তোমার ইজ্জত দিয়া কথা কইছি। এ ভাই, থামো, অত মাত মাতো রে বেটা। কইলিছে বেটা শখ, হুরু, কিতা হইলো? আর হালা, তুমি হালা আইগো তোমার তো। তে তো হালারে তো রোমান্টিক কইছি, আমি তো অন্যায় কিছু করছি না। অন্যায় কিচ্ছু করছো না তুমি। তবে ই সুরত খান লইয়া কিতা বেটা, ই কিতা সুরত? আমিও অন্তনে বাড়িয়া কইলাম, তো দেখি আখতাওয়ালা জানে টান দিছে। আর তাইও কইলো তো যাওগি বাবার দেখি আইবা, আমি বললাম তো যাইগি। ও আইছি বাড়ি আর। না, তুমি ফটো কাটো, ইয়ানে শীতর মাঝে ওই না লাগাইছি, কয় না, ওগিটা যে ঠান্ডা আপনার, এখন থেকে যে কি জাত মুগ্ধ বাতাস, ঠান্ডার তো বংশও নাই। এখন বুঝে উমে গরমে মারে। আচ্ছা বাবা, খন্টি তো আমি গাছ, খন্টি, কেউটা খন্টি, ভ্যারাইটিস নাম উঠি, ইগু কি জাত খন্টি বেটা? ইগু উল্টা খন্টি আছে, আব্বা খুলি দিছি, খুলি দিছি। তো যা, যে করো, ওটারে ঘরো লইয়া যা। আমি বাজারো নু যাইতাম। ঘরো দিয়া যা। যাও, ঘরো যাও, আইয়া। কোন কুটে বাজাইতাম আব্বা? আর কোন কুটে যাইতো, ওগুলা যাও কি? ও কুটে বাজাই, কি বলবো আর আমি জানি। ভালো কাজ নেই। ফিরাত বই দিও। খবিস, ওর খবিস। দামান না খাল আল্লাহ রে। হউর বাড়ি আইছে ফুটবল খেলার লাখান। বাজি, আমি দুয়াইয়া তুই আইছি, আমি আই বাজার থাকি। আচ্ছা, যাও, দৌড়ে আইও, দৌড়ে আইও। হায় রে হায়। ইগু দামান না দামা? কিতা কইতাম? বাজি কানো কি জানো? ই বেটা টেকা ইগুনো দিছে না। বিয়ান তাই গিয়া সময় নষ্ট। রইদ উঠি আরছে। বেইল কয়টা বাজের? বাজি! ও বাজি! লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও বড় সময় দিই তুমলো। আমি সালাম করতাম, আমি বালা আছো নি? বালা আছো। যাও রে বো। তুমি ইনো করো কি জাতর বো আইতা, ইতা কি শয়তানর লাখান, আর ইতা কিতা জাতর বেশ, ইতা কিতা? না, ও তো আমি ও মাত্র আইছি। ও আমার হরু মন্দির ও নব্বই আইছি না আমারে। ও তো আমি বাত রইছি। তুমি ঢুকাই গেছো নি? হউর বাড়ি, হউর বাড়ি মানুষ, তাও তা কাপড় পিন্দি আইনি। আর ওই তো ইতা কি জাতর বেশ, ইতা কিতা? ইতা তো শীতর কাপড়, নয়া লইয়া, নয়া লইছি না নি, ও কালকু জাম্পার গু লইছি, ও চশমা লইয়া আইছি। আস্তা ও আমার আপনারা দেখতাম, কই দেখি আই, কিতা করডা। বালা কথা, আইতা, হউর বাড়ি তো তুমি আইতায় তো, আইতা, আইলে তো ও ইতা ইনো কি শয়তানর লাখান যে তো চাইরোখান তুলিয়া যাও, কি না, ও তো, ও হবে, ও আরম্ভ করছি। এখন তো আবার হকুরে যাওয়া শুরু করছি। এর মাঝে আপনে আইয়া দুষ খাইছেন আমার কাছে। আমরা দেখছেন না, আমাদের থেকে আইছেন না নি? ইয়ো, বাজি কানো? ও, বাজি তো অন্য বাত আসলা। খাইবা? কিচ্ছু আনছো না, খাইবা? কিতা আনতাম? আমরা আমার কোন গেলা দোকানর বাদ দিয়া। অতদিন আইছি। আপনে মাইন্ড করো কিতা লাগিয়া? আচ্ছা, যাই, আপনে গিয়া বইন যাই। আমি ওখানে যাই না। আম্মা কানো? আমি তো আম্মা যাচ্ছি না। ও বাদিকে বইন, বাদিকে বইন। ও, আমি দেখি আর। আম্মা কানো? আমার সালাম তো লইলাম না। ও, দিবা সালাম, দিবা সালামর লাগি ডর না। যাই। ও সুন্দর হইয়া বইন। আইছি, আইছি, আমার কই আইতে হবে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও বাজি। বাজি, ও বাজি। ছোট সম্বন্ধে আইছো নি? বাজি কানো? ও আসো, কিতা আনছো? ওই কথা আনছি, পাক্কা কথা ফাটি যাইব। ইটা দোলা দোলা কিতা আনছো? ইটা ডিম, ডিম, ডিম। ডিম দি খাওয়া যায় নি? তেরার কিতা খাইতা? ডিম, ওই কোনো ডিম আনছি গিয়া এখন। বাজারো গেলা কবি মূলা, ওটা বালা ইলিশা কবি মূলা খাইতা নি? ইলিশা চান্দু ওটা আনতা, বড় দর আনছো, ইটা দিয়া আমি খাইয়ার না। আরে বাজি কানো? ও বাজি। কানো গেলা বা ডাকতে ডাকতে ইগুন আনছি। আব্বা আইছইন? আইছইন? বাজার থাকি কি আনছইন? আমি বেটা, ও লেফর তলে তো হামাই গেলাম, বুঝলি আমার। অতটা ডাক ডাকি আর আমি ন। যাও না, স্যার, আনো না। আনছি, ডিম আনছি। ডিম আনছো ইটা? ও বাবা, যারা বইলাম, স্যার, না, যাও না আমারে। আপনি খারাপ অনো উবা রে, অনো উবা। তো সই সই করি না, অনো উবা। না, কই আর তো বাজার থাকি। তো মাটাই নিয়া দে। কইস বড়া বানাইলতা দুইটা, আর দুইটা আলুর লগে রান্ধিলতা। আচ্ছা। বুঝছস না নি? তুস, তুস, তুস। বড়া। আব্বা, বড়া খাইতাম নি? আমি খাই বেটা বড়া, আমি তো ইলা খাইতে পারি না। আব্বা, একটা চান্দু মাছ, রৌ মাছ, ইটা এক টুকরা নাই নি? আমিও বেড়া গেলাম কি অনে তো। অতদিন আইছি, আর বড়া খাইতে আমার এবার পছন্দ করি না। বুঝছো নি? ইটা তান হজম অইতো না, আমরা খাইমু। এখন, বিয়ে করিলাই, নিয়া দিলাই। এই যা। ওইটা আসলাম, বুঝছো নি? ও বেটা, আর দেখাই তোমারে। কও। আমার খোলা মনে হয় না, ভাই, একদম কোনো অসুবিধা নাই। তোমার বংশর কেগু আফা আফি আছে? বংশ, আব্বা, ইতা আর আপনে মাত্র তো ইতা মাছ চাই দিন। ওখান বেটা খুলতে। ইখান হর জোর কুচ্ছু মানো না, ইখান কিতা খাল এখান মাথা দিয়ে না, ইখান এখন স্ট্যান্ডার্ড যুগ না নি। এখন চশমা মাছ খেলা পারি না, বল টল খেলাইয়া আগে যে একটা সুনাম কামাইছিলাম, ইতা সুনামর গন্ধে এখন বালা বালা ড্রেস না ছাড়া আব্বা বুঝছইন নি, মানষে যেমন দাম দেইন না। ওরা হাছাও পুষ্টি আছে নি তোমার? পুষ্টি আব্বা, ইতা কিছু এখন বেমারে সেমারে ফাইলিছে, বুঝছো না নি? আর নানান চিন্তা বিন্তা, খেলাধুলা তো বাদ দিলাইছি, আগর প্র্যাকটিস নাই। আর এখন তো বিড়ি খাই না। খাই দেখো, বিচর কইছে, মুখো তো গুয়ার গন্ধ থাকে আর বাদ বিড়ির গন্ধ নিতে। আব্বা তাই কিতা কইতাম, শরম শরম করে। কইলা, ওইটা বুঝে কিতা কইতাম। কইয়ার না এখন আর, ইয়ো, ইগু নয়া লইছো নি? ইলা আতাই লাগে না, মেসলাইট তুকাই আমি বুঝাই আর। ও বেটা, চেয়ার এখানে মেসলাইট এগু আন, কন্যাস দামান কিতা করো? আব্বা, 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 খাইতাম না, খাইতাম। আমি করো, করো, খাই। না, কই জায়গাটি নয়া লইছো নি? নয়া সুন্দর আছে। আমার আব্বা, চেয়ার কেন বাইন গেছে, ওখানে বউক্কা। বউ। আচ্ছা, বাপর চরণ তলে সন্তানর আরো কিছু বালা, কইতে নি? মেসলাইট এগু দেও। আব্বার। সন্তানর বেহেস্ত আর দুজখর সুবিধা নাই। সুমন, বউ। বউ আছে, বউ কাফাস। আমি বইতাম না, আমি বালা বেটা, বালা, খালি ছাগল রাইত রইনা, আর কিচ্ছু নাই। না। আব্বা, মেয়ের কি শরম দিতে না বেটা, খাইলাও। আব্বারও দুইটান দিও আর, ইটা বুঝাই। যায়নি। আচ্ছা, ও, ভিডিও নাই, ও না। তোমায় খাই আছে, বুঝছি না। হাই রে, নাফরমানর নাফরমান রে, হাই রে। কলে কলে নয়া খাবা হিকিছি না নি, বল খেলা বাদ দিছি। আর বিড়িত ধরছি আর, বুঝছো না নি? এর লাগি এখানে পুষ্টি হইতে সারা শেষ হয়ে গেছে। আগর যে তাকত না নি, কুনতা নাই এখন। তোমার বল খেলাত কুন পুষ্টি আছলো আমি বুঝাইয়ার। আচ্ছা, একটা কথা বেটা। কুনু লাত মারি গোলর ভিতরে তোমারে হারাইছে নি কুনু কি? আব্বা, সাত আট করে নিছি, বুঝছো নি? আর আমি আবো লাত মারিয়া আপনার দুই আত করে নিতাম পারমু। ইতা কথা আমার কাছে। বিয়ান ধর, বিয়ান ধর। আমি তোর হউর বেটা, আমারে লাত মারিতে দুই আত নিতে গেলে। মানে, ই দুই আত করে না, মানে, ইগু একটা কৌশলে আর। মানে, দুই আত আগর জিনিস দুই আত করে নেওয়া যায়, এর লাগি আপনার নাই। ও, বুঝছি। বেয়াদবি মাফ করবা, বুঝছো নি? ইতা আপনার পুলিশ সারা জানে, দেখছে আমার বাহাদুরি, ইতা দেখছে। কইছে আমারে সবতা কয়। কয়, "আব্বা, আমারে গলাত ফাঁস লাগাইয়া মারাইলা নায়, এই বেটার গেছে ইল্লা ইতা লাগে, ওলা কয়।" আমরা বড় সময় দি কানো দেখি না, বাড়িত নাই নি। তাই না তো? আছে নো। ও বেটা, ভাত চাইটার ব্যবস্থা করো। ওই, খাইলাউক্কা। আখা নাই যাবে তাই। আচ্ছা, কেন আমি যাইয়া? খাইতায় নি আব্বা, এখন টান খাইতায় নি, আর নাই, শেষ। নাই, তোমার এই ফুন্না মুড়কুড়াই এখন খাইতে আমার ক্যান্সার হইছে। নাই, পয়সা নাই, ভাড়া দিয়ে সারা শেষ করিলিছি এখন। যাইবার ভাড়া নাই, মনে মনে না, ভাড়া উড়া দিয়া দিমু, তখন খাইয়া উইয়া দুই দিন রইয়া যাও। দুই দিন, আব্বা। ও রাতকু বলা মুরুক আনমু, রাতকু আনমু। বিরিয়ানি আছে নি? বিরিয়ানি লাগে দাম কম। ও বেটা, তে জি আব্বা। যে হইছে, ও শীত বেটা এবার কেমন? শীত? ও শীতর কাপড় লওয়ার বাদ থাকি শীত গেছে গিয়া। আমার বেটা কিতার লাগে তো শীত বুঝছস না, খালি শীত লাগে। না, শীত তো আর কাপড় লইছি মাত্র আমি বুঝছি আর না, আমি তো আউরি ফাঁকাই আর। ও তো আপনার বাড়ি আইলাম, কাইলে ও চাচার বাড়ি গেছলাম, রইলাম। না, আমি এরে দামান্দ হিসাবে তোমারে আমি বয়সও সমান তো, বেশি জিও করি না। এটা তো কিবা বড় হয়ে যায় ওটা বার্থডে দেখলে। জি না, ভাই, বার্থডে না আপনার, ভাই বার দেখলে না নি, তোরা জিও হইব। এটা 19-20। ভাই বাদ দি কিতা করতে কথা? বাজি? জি। ইয়ো। চালাও না। ইয়ো হইছে, ও। বেটায় কি টেকা দে না? কিতা লাগি না? আমি কিতা কইতাম? বেটায় কয় নাই বুলে। ইতা আমি বুঝি না, তুমি মাঝখানো পড়িয়া নিছো, কইছো আব্বা দেও দিব, এখন তুমি জানো। আব্বা, তুরা আব্বা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। তুরা আগে দেখা হইলো, হেতুকার সালাম করতা মনে হইছে না। আমরা দৌড়িয়া আইলাম, আমার ইনো বস্তাত বইলা কি বাটে এনরে? না, এগু বালা ছাগল খালি রাইত রয় আর কিছু না। এনে বালা। ওটা বা জেলা আমার ইলা না, তিন যাবাই, জেলা হউর ওলা দামান, তোমার খাসলো ঠিক করতে পারলাই না। না, এখন বেটা কইরা টিম এগু দিতে এখন আর। আপনি বহুত ভালা আছইন আসলে। আমারও অনেক বস্তাতে বয়াইছইন না, আমি খুব মাইন্ড করলাম মানে, আব্বা গতি হারিয়া নি। আপনি বহুত ভালা মানুষ, বহুত ভালা। ওই যে এখন ভালা মানুষ কইয়া এখন আমার আতাইতে যে হনো গিয়া বক আছে। ভালা মানুষ। আব্বা আমারে বস্তাত বয়াইছে, মায়া করি বয়াইছে নি, বইছি, ইতা লাগি না। আমি বাজারো যাই নি। ইয়ো, কিতা, ও, তারা কিতা করতা, ভালা আছইন নি? আছইন ভালা। ওগুর মনে কয় সর্দি তাপে পাইছে লাগা। ভাত রেডি হয়ে গেছে। হয়ে গেছে নি? তো আইও। আখানা ইয়ার আখানা এগুলো খাবা। আহা। এগুলো 3 দিন মনে হয়। আহ। তারাই পুষ্টি। আব্বা না, আব্বা যাও, খাইলাও, যাও। খুলি দিব লঙ্গি বেটা, দরিয়া লইয়া যাও। তপন খান ঠিক করি দে রে। তপন খান ঠিক করি দে। হায় রে, হায় রে। মূল্য তোমারে কইছি রে বা, কইছি রে, আবার বেটা ইগু বেশ বালা নাই। আর পাইছো না তুমি অনো। এতকু দেখা গেল না, পুষ্টি উষ্টি আসলো, মুখ গাল উল সুন্দর আসলো। এখন কিতা পুষ্টি নাই, মরা মুখ হয়ে গেছে। পুষ্টি দি খালি কিতা করতা হয়? ওগু আদব কায়দা জানে, ব্যবহার জানে নি, ও দেখছো নি? মাত কথা জানে না, বুঝছো না? সম্বন্ধী কে গো, হালা কি গো আর হউর কে গো, কুনতা চিন বন্য নাই, কুনতা নাই। চিল্লাইস না রে বা, হুনলে শরমর ব্যাপার আছে। কিতা শরম? শরম। আমি মূল্য না করছি, মূল্য আমার পছন্দ নাই। পয়লা দিলাম বড়ি গুড়া, বাদে দেখি বড়ির গুড়া হোক না, এখন খেগে জানে এই অবস্থা। কি মনে হয় পেট মাখিয়ে। মানে, আর যেমন মানুষ, আমরা বইন আবো তিন চাইর গুণ হইছেন গরম। মূল্য কইছি বলে কই, অত উড়াউড়ি করি, ওই গুড়ি দিবার, কম বয়সে বিয়া দিবার দরকার নাই। কম বয়সে বিয়া দিয়া এর মাঝে, আর পাইছইন না, তাই জামাই এগু আনছইন। আচ্ছা, রে বা, চিল্লাইস না, যে হইছে, রাতকু তো বেটারে বালা খাওয়াই লাগবো, তো ডিম দিয়ে খাওয়াইলাম। এক কাম করো, আমরা দলা ডেকা ওগু তো বকইলাম। ওগু তো খাওয়াইলি ভাই, ওগু তো বকইলাম, দলা ডেকা ওগু। দলা ডেকা ওগু হুরু হয়ে যাবে না নি? আত্তি উত্তি কতগু আনতাম নি? ও হো, সিলাই দেনি আমার। ও, আচ্ছা, বুঝছি। তে যা বাজারো গিয়া মুরুগ এগু আনিস, পয়সা নিস গিয়া আমার কাছে লাগে। আমার কাছে টেকা নাই, আমি পারতাম না। আচ্ছা, পাঞ্জাবি বলতে তোর মারে কইলাস দিবা। আর বেটি খানা আইছে নি বাপর বাড়ি থাকি? তারা খাইলেই বা। তারা খাইলে বেটা, কই আইলাম আমি তারা আজকে তারা গাগুয়া যায় না নি? আমি ডেট দিলাম, তুই ডেট দিলে কিতা? আমি ডেট দিতাম কি? আমি নু কইলাম শুক্রবার আইতে, তারা শনিবার আইতে কিতা? শনিবার আইতে দিতে পারে না। এখন তো তোমার বিয়াই এনে সুঙ্গা ফুড়ি আইতা, তোমার আইজ রাইত সুঙ্গা ফুড়িতা। তে আগ রবিবারে উয়া করছো। ও তার লাগি সুঙ্গা ফুড়িয়া দিবা। ওই দে। ভাত খাইছি। খাইছো? ইটা বড় বিরাট মজা পাইছি না আব্বা। ইটা অনো বয়সর মাত, কম বয়সী, বেশ বয়সী মাত শুনলাম না নি। আমার যে আগে দিছলা, ওখানে বয়স বেশি আর আসেনি এখন। কিতা করতা? মানে, তোমার ঠাকুভাই একজন আছইন নি, তাই নি আর? না, হিগে কাম কাজ তো একটু কম পারে, কিন্তু কম বয়সো দিলাইছইন। অখন অগু আবার দিলাম মানে। আমার এটা মাথা খারাপ, তুমরা দুইওগে মাতো। বড়গু নিলাম। মাথা খারাপ করিলিছে। না আব্বা, আপনে না বইলে কিলা অইবো? আপনে বইন না। ভাত খাইতা, ভাত লওয়া, ওটা কিতরা? ইতা দি খাইতা, ইতা ডিমর বড়া, ইতা মজা নাই। খাইতাম পারছি না ভাত। আপনে যদি একটু বাজার বাজাইতা, আপনে বললাম বড় সম্বন্ধী, কত মায়া করইন। আর আইয়া ও আমার মাথাও তো এমনে জাগাত নাই রে বা, বুঝছো না নি? টেকা পাইতাম আছলো, এখানো গেছি বিয়ান চাওয়ালা। ঠান্ডার মাঝে গিয়া, ও জ্যাকেট উকেট রইছে আমার, ও বন্ধুর বাড়ি থুইয়া আইছি। আমার আবার বাড়ি যাইতাম, আমার লগে টেনশন দিও না, যাও তুমি অনো যাও, না, আপনে তো ও যে বন্ধু জায়গা মিছা মাতে, মাথা জাগাত না, মাথা তো আমি দেখি জাগাত আছে, পাও তো জাগাত আছে। তে খানো ওখানে অত দূর লাগলো। আল্লাহর দুয়াই রে ভাই, এমন এক বেশমো ফালাইছো তুমি নানি, হরু বইনর জামাই অইয়া। তে কিতা করতাম, তে মাথা নকো জাগাত নাই, মিছা মাতো কিতা লাগি বইনর জামাই লগে। আপনারে আমি কুনু ওজন পাইলাম না। ওই দেখো, ই বেটায় মোবাইল থুইয়া গেছইন গিয়া। ও ঘরো যাও, ঘরো গিয়া রেস্ট করো, যাও। ও বিয়ালে মনে কয় আব্বা ইয়ো করবা, ও বাড়ি থাকি মনে কয় ছাগল উগল একগু আনবা, আর না অইলে ফল্টি মুরুগ আছইন, ফল্টি মুরুগ বড় বড় 4-5 কেজি আছইন, আনবা। যাও, খাইবায়। এখন রেস্ট করো গি যাও, হেরান অইয়া আইছো। ইয়ো, বড় সম্বন্ধীরে কইয়ার, ছাগলর যে মাংস জবো করবায়, আপনার বইনর লাগি একজোড়া কলিঞ্জা বিরান দিলে বেশ ভালা অইবো, বুঝছো নি? আমি লইয়া বিয়ালে দিমু গিয়া। বিয়ালে দিমু কিনা দিমু, আপনার বইন ওলা খুশ অইবো। আচ্ছা, যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও, গিয়া রেস্ট করো, যাও। ওটা উপরর জুব্বা জাবা রইদ উঠিছে, ওটা জুব্বা জাবা কিছু খুলিয়া অনো হুতো, যাও। আচ্ছা। হুতো, মাদানে জোহরর আগে উঠিয়া নাইয়া নমাজো যাইবা, মসজিদো যাইবা, যাও। আচ্ছা, বাবা, তুমি জলদি কর যাই। আঞ্জার আগে যাইতাম গিয়া বলা বাদে। আল্লাহ রে, আল্লাহ রে, ভাই। ই কি জাতর মানুষ? পেটো আর ই একটা আউলিং দিছি, আর ই খালি সা, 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 সা। হায় রে, হায় রে। হ্যাঁ। হায় রে বিড়ি রে, তুমিও পড়ি গেলায় নি হেরো। হায় রে, হায় রে। কে লেফটিনো? লেফটিনো কে? ওই বেটা, খেগু, দামান নি বেটা? আব্বা, আব্বা, আপনে নি অনো? দোয়াই আল্লাহর বাবা, শুনা বাবা, এখন আইতা খুব জঞ্জালো আছি, বহুত কষ্টত আছি রে বেটা, আগ বইস না এখন। বাবা রাখো, শুনা বাবা। আমিও গেলে তুই অনো ঘুমাইতে আছি, আব্বা একটু জলদি করো। ইতা লেট অইবো, বহুত লেট অইবো, ইতা 12টা 1টা বাজবো বেটা। ইতা বেটা, কিতা কইতাম রে বেটা, কিতা মানে কুচ্ছু বুঝছি না। কিতা অইছে আব্বা? ইতা পুরা হিসাব নি। ইতা এনে পেটো বেদনা করে, কিন্তু লেট্রিন পরিষ্কার অয় না, অত অই গেছে, বুঝছো না নি? আল্লাহ, জানে মারাই দিছো রে বা। ও আব্বা, আমি এটা মারি না রে বা, কিতা খাওয়াইলাম রে বা? ভাত খাওয়ার বাদে নানি আর বইতাম পারি না, পেটো বিষে ছুটি দেয় আমারে। ও বেটা, ও। হুনছাই যে অফিসে দিকে বই যা, তোর হরিয়া ফালাই দিবা যা। কিলা বইতে আব্বা শরমও করে। শরম ইতা শরম আয়া মানের নি আর। ধরিলে বেলায় নি তো কিচ্ছু করার নাই। ও আব্বা, আব্বা, আমি আইয়া। শুনা বাবা, দোয়াই আল্লাহ রে, ওটা লঙ্গি মাথা দিবা, আইস না। এ আল্লাহ, দোয়াই রে, ইয়া আল্লাহ। ও বেটা। আমি কোন সময় লাইন ধরি বুয়া, তুই তো কো। আমার ও শ্বশুর সম্বন্ধী, আমার পেটো ও আব্বা, আমি ইয়ার পারি না। আল্লাহ কে বাঁচতে বেটা, আমার লঙ্গি মাথা দিবা আইস না বাবা, ওরা আছে। শুনা বাবা, পাও খানা ধরি, লঙ্গি মাথা আইস না। আমি সাইডে যাই, আব্বা নানি আমার, আমি সাইডে যাই। আব্বা, আমার পেটো। ও আব্বা গো, আব্বা আমি আইয়ার। ইস রে বেটা, তোমরা একটা মানুষ না। আমায় না, শ্বশুর সম্বন্ধী, তুমি বাদে, তুমি বাদে, আমার আগে ছিল। আই রে না ভাই, আল্লাহ রে, ইটা কিতা করছইন রে? কাবিরর বাচ্চা রে। ও, তো আরাম রে। ও শ্বশুর সম্বন্ধী। ও আব্বা। তো আরাম। ও শ্বশুর সম্বন্ধী। মেঘ আছে নি? আব্বা, মেঘটা দেও। তোমার আর জানে এখন আমার তো শেষ করিলিছো, আমার মান সম্মান শেষ। মান সম্মান বাদে আব্বা, আগে মেজ দেও আমার। ওই নে মেজ খাও রে বাবা, জান সব। আমার বিড়ি ছাড়া লেফটিন অন্না খোসান করিলাইছে। ও, বাহ। বাহ। ও, আব্বা। ও, শ্বশুর সম্বন্ধী। ইনো হেট্টা তেট্টা করো কেনে রে বউ? আর বিড়িটা জ্বালাইতে দেও ভাই, ডিস্টার্ব দিও না এখন। এখন মাথা ফাটাই দিব, ডিস্টার্ব দিও না এখন। আল্লাহ, ইনো সাইড উঠে করে শেষ। সাইড বড়াইলে কি? আল্লাহ রে, আস্তা ডিম, আস্তা ডিম বাড়ি আইছে ওই দেখি কাবিরর বুয়া। হায় রে, হায় রে রে, এক ফুটা পানি নাই, সারা পানি উল্টাইয়া। ও, তো আরাম। এই বেটা, তোর লুটা গুয়া দে, হগু দে, হগু দে। হায় রে, পানি পড়ে গেছে। পানি পড়ে, উতুরা দিয়ে মার, বাড়াইতাম তো বেটা, মান সম্মান লঙ্গি মাথাত বুঝোস না নি? ও আব্বা, বেশ মাতি না রে বা। হ্যাঁ, বেশ মাতি না রে বা, বিড়ি দু মাতে না, এমনি মাথা খারাপ। দে, একটান দে, একটান দে, বাবা দে। ও, তোরা খাইলাও। হায় রে, হ্যাঁ। আব্বা, আমারে দো না একটা। বড় হইব বালা, দো। এই রাতে কসমা উঠতে লেটুন, লেটুন আর টাইট হইব। আচ্ছা। তে কে যাইতে আগে বাড়ি? আমার দেরি, বারো তুমি বারো যাই, বাদে বাড়ি যাও। আমার দেরি, আমারও সময় লাগবে, বাবা। যাইতাম। নাও। পেটি বস্তা লাগাও না, ইস্তানো খুলিয়া পড়ি দিব কত। নাই, নাই, থাকউক, ইলা খুলা থাকউক ইতা। নাও। উপরে ফালাই দিবা, উপরে ফালাই দিবা। হায় রে, হায় রে। এই নাও, মারো বাচ্চা, বারো, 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 আল্লাহ কে ওয়াস্তে বারো, যা। ও আব্বা, ঘুরা ধরলো, ঘুরা ধরলো। ঘুরা ধরলো রে বা। ছোট সময় থেকে আরাম পাইছি, গেছে গিয়া, আমি আবার আরাম পাইছি না। আরাম মানে বাদে ভাই, আমি আবাও তো আই রে বেটা, আমি আব্বা, তুমি যাও গিয়া, আমি বাদে আমি ভরি গেছি। হ্যাঁ, আমার বাকি বেশি। বাকি বাদে, বাদে শোনাও, বারো, আল্লাহ কে ওয়াস্তে বারো। ও বাবা, বাবা, তা দূর করে ডিস্টার্ব দিও না রে বা। ও বাবা, রাখো রে বা, এখন আছে রে বা। বাবা, তুমি দামান দামানানি, তোমার পাও খানো দুইও পাত, আমি আঞ্জা কই রে বাবা, শোনা বাবা, যা। বাবা, রাখো, ডিস্টার্ব দিস না রে। ও বাবা, খানি তো বেশ আরাম দিছো না, ডিম দিছো। এখন আগা তো আরাম দেয় না আমারে। আমার বিড়িটা শেষ করতে দেও না। আচ্ছা, বিড়ি শেষ করতে যা বাবা, শোনা বাবা, বারো। কিনো খেবা? আরে বিড়ি। আমাকে বিড়ি। ভাই, ছোট সব বড় মতো দেখবি। কিনো লেফটিনো কিতা? আও, ওইটা বের করে লেফটিনো গেলাম। আর কার মা তুমি না? আব্বা রইছে। আব্বা, তুমি লেফটিনো। হনো বা, হনো বা। হনো বা। হনো আব্বা আছে, এক লেফটিনোর ভিতরে হউর দামান সারা এক লগে কিতা, কিতা বুঝলাম না মতলব। ভাত খাইছি মানতো নে, পেটো জ্বালা মারে না। বাজি! বাজি! ওই, টানতে পারি না। এটা ছোট এক মুড়া দিছে আর কি। আমরা এক বাজে বারো আইতে, তখন বকরিতরা বড় সম্বন্ধী কি আমারে। ইতা কিতা হারলো? তো ইতা কিতা আরম্ভ করছো? আমার সিরিয়াল আগে আসলো বেটা, আমি আগে আমার সিরিয়াল বেড়া করলিছুন। ইতা সিরিয়াল মানছইন না তো। ও, ইতা কিতা আরম্ভ করছো তুমি? তাইন ও যে হউর দাম দে। ও তো আরাম পাইছি, আমি আইছি। দূর মিয়া, মাতিও না, আরাম পাইছো, আইছি। দে, মেসারি উঠে দাও। ও লো, আরে, আমি গেছে। তুমি ও ভাই, আরে বা, তুমি কোন দিন মানে আমার মাতখান খেয়াল করো তুমি? তুমি তোমার এই লাশর, ও বে, যাই না বা, ও মনে হবো, মনে হবো, মনে হবো। তো কিতা আরম্ভ করছো তুমি তাইন? আমরারে কিতা শান্তিতে থাকতে দিবায় নি গাঁওত? আমি বেটা সিরিয়াল তো আমার আগে আমি হামাইছি। কিতা সিরিয়াল আগে হামাইছি? তুমি লেফটিনোর ভিতরে থাকাকালীন অবস্থায় তাইন গিয়া কিলা হামাই গেলা? এখন আমি অশান্তির ফাইলা কিতা বা বড় সম্বন্ধে? অশান্তির কিতা আর দেখলা ইনো? লেফটিনো গেছি বা। আপনারা গিয়া ফাইলি দিও ন। বাড়ি আইছি না, তো সমস্যা কিতা অইছে? আমি তো আপনারা চাইছি নি কুনু? আমিও তো চাইছি না, কথার কসম, আমি দাম দরবার চাইছি না, আমি আমার চোখ মুজিয়া কিতা করবা এখন? লেফটিন তো আর 20টা নাই, একটা। তোমার তার এক লগে সারারি টাটা পড়লো কিলা? এখন ইখান তো আমি কই, ইবেলা খালি আস্তা ডিম, আস্তা ডিম। তো ইটা লেফটিনে কার কুনু দেবো? বড় সম্বন্ধী কথা কওয়া যায় নি এখন চাই। ছোট সম্বন্ধী কথা ফাঁকা দিয়া আমার এটা গেছে। ও, তাই হে বেটা তো হে ফুয়ার লগর ফুয়া ইয়া ফাঁকা দি গেছে কি? তো আমার খরর লগে খর লাগাইয়া গেছে কি? ও, সারা এখানো মারিচ্ছ? ও, আমার আমি খাও বলে ফেসা পড়ি এই বাজু। আচ্ছা, তুমি তোমার খেয়ালর মাঝে কিতা করতায়? তুমি আমারে কিতা ওই বাড়িত থাকতে দিবায় নি না তুমি তাইন বাড়ি যাইতায়? ওখান কও। লেফটিন তো বেটা আর কুনু বড়াইছি না, বাড়িত থাকতো নাকি? কিতা লেফটিন বড়াইছি না? ও যে যেটা আরম্ভ করছো, এক লেফটিনর ভিতরে হউর দামান ফুয়া সারা এক লগে হামাইয়া তুমি তাইন কিল্লা দিরা, শরমও নাই নি তোমার, বাবা। খাল নাই নি? আমার কিন্তু রাগ উঠি যার এখন। ও, আমার বুঝছি। বেইজ্জত করার আপনারে আনিয়া। কিতা রাগ উঠি যার? ভাত খাইছি, লেফটিন করছি, ইনো বেইজ্জত কিতা অইছে? আব্বা, দেখিও। বলান, ও ভাই, দেখিও। ও ভাই। আমি আর ও ভাই, অত সময়, জীবনে আইতাম, অত সময় থাকি তোমার লগে মাতি, ও ভাই, অনো, অনো। তুমি বয়সও বড় অইলায় করি, ও ভাই। বয়সে, চলো। কিতা, ও ভাই, ও ভাই, অনো। ও না, কিতা? আমরা বেইজ্জত করলে আমারে আব্বা কিতা বেইজ্জত ভাই, অনো। আমার বইন, তোমার ঘরো রইলে রইবো, না রইলে নাই। বলান মাত না, বুঝছো না নি? তুমি আইজ থাকি আর আমরার বাড়িত আইবায় না, শব্দে আইবায় না। আর আনা দিকে কিলা রইমু কইন যে, অত মায়া আপনারার লগে। খেশি করছি মানতো না, এখন টাইম ফাউরিয়া, চা খাওয়াইছি না, এই যে আপনি ও বেটা, কোন ইটা মুখে কিতা ইটা কইরা? কিতা, কিতা কই? তুমি যাইবা কি তোমার দামদর লগে, তোমার ফুড়ির বাড়ি যাও গিয়া। তোর বউ হামাইতে পারলো না কিতা? হামাইলে তো ফুয়ার বউ অসুবিধা হলো না, দিলাইলাম, তোর দরবার খরচ কি? বেইজ্জতির বেইজ্জতি অকল চিন্তা করতে ভাত খাইছি, লেফটিন করছি। ইনো কিতা অইছে? ও তো বেড়া লাগি গেছে গিয়া আপনার আমার মুখামুখি অইছে। ও তার মানে বেটিয়ে লেফটিন করতে আসলো, আমরা হামাই ওখান কিছু নিবে। ওখান কইছি নি আমি? ওখান কইছি নি? কিতা বেটা? যাওগি, তুমি বাড়ি যাওগি, তুমি আমার বাড়িত যাওগি, বাড়ি যাওগি। তুমি আর শব্দ জীবনে আইয়া আমার বাড়িত ফাড়া মারবায় না, যাও। যতদিন আমি বাঁচিয়া আছি, তুমি আর ফাড়া মারবায় না। ঠিক আছে, যাও। খুশি কোনো কইলা যাবো। কিওর খুশি? যাও, যাও রে। লাজ শরম নাই। বেশরম খানোর। কালে কিলা মাতইন জানো না? আরে, এখন যে বাইরে আমার বাড়ি তুলে দি, আমরা বাড়ি তুলে দি গেলে। যাও বে, যাও। বলা মাত্তা। ও, তোমার বলে তো আমি খুঁটা দিমু। খুঁটা দিতা? খুঁটা দিমু। আমার বাইরে খাইলে খাইবো, না খাইলে না খাইবো। বইনর রিজেক কিতা তুমি তাই নি? বইনর রিজেক আল্লায় ইয়ে করছইন। আনলিমু, ছাড়াইয়া আনলিমু, আনিয়া দিমু, দিলাইমু, আরো জাগা আছে। অসুবিধা নাই। হে শরম কুনানোর। কার লগে কিলা মাতইন জানো না? হউর দামান চিন নাই, সম্বন্ধিক চিন নাই। যেলা মনে অলা। আমি মূলো না করছি, মূলো না করছি বুড়া বেটারে। কইছি বুলে দিও না, ইনো দিও না, ইনো দিও না। না। পাগল অই গেছইন কি আর বেটাইন পাইতরা না। ও বেটা, আমার বিড়ির বান্ধ করে রইছে, তাই নাকি তাই? মনে রইছে ফিরাত, আমি আর লেফটিনে আইতাম না, এটা পিছে আসবো, আইতাম না। তুমি বাবা খাল খাইছো, বুঝছো না নি? মুরব্বি বেটা অইয়া। তো আমি কিতা পারতাম তুমার লগে কও চাই? তুমি আমরার শাসন করার কথা আছলো, তুমি আমরার বিচার করতায়, তুমি আমরারে পথ দেখাইয়া দিতায়, সুন্দর মতে চলতাম। আচ্ছা, আর লেফটিনো আইতাম না। লেফটিন, অখান আমি তুমারে কইছি নি বুলে লেফটিনো আইও না। লেফটিনো আইতায় না কিতা, লেফটিন কো বানাইল কিতার লাগি? ইনো তো লেফটিন করতায় করি তো বানাইল না নি। এখন তুমারে কইছি নি বুলে তুমার দামান ফুয়া হাক বুলি লইয়া আইয়া একবারে ইয়ে করিলাও। আচ্ছা, তুই যাগি, আমি যাইতাম না। কিতা, আমি যাইতাম, আমি তুমারে কইছি নি? বাজি, ইনো কিতা অইছে? ও, বুড়ান তুমরা লেফটিন করিয়া দিলা, বেড়া লাগাইয়া এখন। আচ্ছা, তুই যুদি ইনো দেখলে যুদি বাজি ইনো লেফটিনর ভিতরে আছইন। আমি ঝাড়তে পারছি না, আমার গেছি। ঝাড়তে পারছ তা তুই পিছেদি গেলে কি না, বাদি গিয়া লুকাইয়া ইয়ে করিলে না, যেখান লগে না। ও যে বেশরমর কাম, ওটা যুদি লাগাবাড়ি মানুষে গিয়া দেখে যুদি, মুখ দেখাইতে পারবে নি? পারবে নি? তুই নিজে ক চাই দেখ, দেখ তোর বাপ, তোর বনি জামাই, এর মাঝে তুই গিয়া হামাই গেলে। আমারে যুদি দেখা গেছি কাইরবো, তুমরার বাড়িত ইতা কিতা কাণ্ড চলের, আমি কিতা কইমু? এর মাঝে ও যে বনি জামাই এগু, ইগু, আল্লাহ রে কিতা কইতাম, মাত কথার লাইন জানে না। হউরর লগে বইয়া টক্কর মারে, এক লগে বিড়ি খায়। অনো আমারে দেখিয়া বিড়ি নিবার। এখন অনো লেফটিন থাকি বারইতে সময় বিড়ি মুখো দিয়া দিয়া বারইছে। না, হে তো আল্লাহ খাইছে না, আমি খাইছি। ও, আচ্ছা, ও হুন, ও হুন। আমরা এখন তানরে বুঝাইতাম নি না, তাইন আমরারে বুঝাইতা। যেলা তান দামান ওলা তাইন। তোরা যেতা করো, আমি যাইয়ার গিয়া, আমি তো আবো ঠিক অইয়া চলি যাও, আবো ঠিক অইয়া চলো বা। বয়স অই গেছে, বুঝছো নি? এক পাও কবরো আর এক পাও দুনিয়াত। এর মাঝে ও যে ওতা খাসলত কররায়। তুমি ওতা দেখি দেখি হিকো, ওতা হিকো। যাইয়ার গিয়া, আমি বুঝ পাইছি। কিতা বুঝ পাইছো? পয়লা এখান বুঝছি না, মানে, এখন বুঝ পাই আর তো তুমি কোয়া। যাও, বা যাও। ও ইয়া করো। দক্ষিণ পাশে গরু গরু আছে, দোলা দেখা ওগু, ওগু ডুলাইয়া দেও গি যাও। বেশরম অকল।